วเกล๋ยเกล๋ยสวัสดีค่ะกลับมาพบกันอีกแล้วนะคะกับเจฟฟี่นัชพิมพ์วันนี้ค่ะเรากลับมาเจอกันอีกแล้วกับรีวิวเกล๋ยเกล๋ยรีวิวเกล๋ยเกล๋ยหลังจากที่เราเปิดกล่องแรกไปแล้ววันนี้เราจะมาเปิดกล่องที่2กันไปดูกันค่ะว่าจะมีอะไรโผล่มาอีกหรือเปล่าตอนนี้เราก็มามีกล่องที่1 2 3 5 6 7กล่องที่4เราเปิดไปแล้วอาทิตย์แรกวันนี้เราจะมาเปิดกล่องที่2Which one? Up here. But I choose number one. Okay, I choose number five. Whoa! This time you choose the biggest one. This one is the most heaviest one. Yes. The heaviest. Yes. This one is the most heaviest one. Wow. Whoa! I think it's the tiger head. Whoa! Tiger head. Tiger head. Now, let's go. It's heavy. Wow. It looks like football. This is Ghanaian watermelon. Yes. Tangerine. Huh? Tangerine. Wow. Yes. Orange. Yeah, it's a type of orange. Oh, okay. This is the same thing, right? Yes. Okay, so now this box is Ghanaian fruit. Yes. Okay, good. And then this one. Guess. Oh. Whoa. I really don't know what it is. You sure? Mm-hmm. You know. I know. What is it? Very sweet. ท่านผู้ชมดมกลิ่นแล้วรู้เลยว่ามันคืออะไรดูใกล้ๆ Wow. ท่านผู้ชมทายนะทายอยู่ในใจมันคืออะไรมันคือฝรั่งคอยฝรั่ง Yes. It's guava, right? Guava. Clap for yourself.Falang. Guava. What is this? Whoa, this is the best among all. I never seen it. You never? Oh my God. Mackie. And we call it cola nut. Cola nut. Yes. I can eat chew it. Yes. Are you sure it's not poison? No. We cut it, we open, or we eat it. You can start eating it. Did you wash it? You can wash it. Okay, I said we will go wash it, okay? So, now we have knife. Just done it มาแล้ว เราจะมาดูกันอันนี้ก่อน แต่จะบอกว่าท่านผู้ชมแตงโมจริงๆอ่ะอยากจะมารีวิวตั้งนานแล้วWow. เราก็เลยมาเพียร์ถือว่ารู้ใจป๊าป๊าเลยนะโอเคตอนนี้ท่านผู้ชมเราก็จะมาลองดูนะพี่อ่ะมาได้ทำไม่เป็นนะ Wow. Okay. Yes. Wow. มีเม็ดนะท่านผู้ชมแตงโมกาน่ามาลองดูกัน I don't have to do anything. I'll try my way. Whoa.How does it taste? Hello, mama. มันจะไม่หวานเท่าไหร่นะ
Yes. Yes. นี่คือแตงโมกานะยังไงก็ผลไม้นะเมืองไทยขึ้นชื่อกว่าท่านผู้ชมเรามาดูส้มโอ้ this one we call แตงโมไทยโมแตงโมไทยโมส้มส้ม yes ฝรั่งฝรั่งวิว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 กิ๊กเกลกิ๊กเกล How do you eat like this? No like this?No, no, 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 like no. You cut the head. Like this. Yes. Really? Yes. And then you peel it. Oh, like this. Yes, yes. Oh, like this. Yes. Wow. นี่คือส้มแต่ว่าเป็นส้มสายพันธุ์หนึ่งนะท่านผู้ชม Like this. Yes. Oh, it's similar to Thailand. Yes.Wow. มาบ้านเราเลย don't break it out. Oh my god. Sa. Love you. นางบอกว่าเพราะว่าหนูไปเดินกินแตงโมก่อนแล้วก็มากินส้มทีหลัง พี่ท่านผู้ชมเก๋ๆ เก๋ๆ this one.Cola nuts. Oh, Corona. Cola nuts. Cola nuts. Yes. Too big. Ooh. Wow. Wow. I'm here. Madam. Chew it. Oh, no. Oh, my God. What are the hell you are doing? It seems red. No, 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 no.No, no, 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 this is not good. มันขมปี๊ดแล้วก็มันเฟือยมันฝาดมันกัดลิ้นมันเหม็นเขียวมันคืออะไรอ่ะ Okay, you know what? I said come here. You eat it, you show me. Are you sure you can? Mana, you see, this is very costive. Costive, costive. You see the sound? Very costive. Very crispy. It looks very good. You like it? Yeah. You finish it. Okay. This kind of taste.Give me for free. I still don't want. นางบอกว่านี่เป็น Northern region. Yeah. อันนี้ก็เป็นของภาคเหนือเท่านั้นเราอยู่ภาคใต้ไม่มีแล้วก็แพง This is normal. Normal. เดี๋ยวจะไปหาคำแปลว่ามันคืออะไรอ่ะ Corona. หลังจากที่ไป Google มาแล้วว่า Corona.Okay. Wow. Finish out. Good. It's like you have taken a medicine. You see? Oh no. Oxygen. Whoa! 5 points because it's expensive. Tua cola. Okay. Last one. Ta-da! How to do it? Okay. White color. Yes. Oh, white color. Yes. Okay, I'll do one. In Thailand, we have it. Bigger. Yes. Wow. How do you do it? Like this? Like this? You can't do it like that. Thai people really somehow eat it. You know why?The seed is good. Because we are lazy. Oh my god. ท่านผู้ชมมันต้องแกะเปลือกมันต้องแกะเม็ดอ่ะรีวิวเก๋ๆรีวิวเก๋ๆทำอะไรที่จะพี่ไม่เคยทำนะจริงๆเลยคืออันนี้ที่เราก็ปลาที่นี้ก็โอ้โหผลไม้นะ You don't eat this one right? Yes. Okay, you throw away. Yes. The same thing. Like this? Yes.It's good. Not good. Oh no! It's not good. The taste is the same scent with
my country. Yeah. But I feel like the outside is really bitter. มันเป็นเพราะอะไรยังมีขมนะผู้ชม Oh, maybe you have to peel it. No. No. Yes. Oh, no. ต้องปอกเปลือกไหมผู้ชม Hey.Okay. Better. You eat the seed. Yes. You eat the seed. Yes. You eat the seed. Yes. What time you want to eat the seed? Yes, the seed is good. Wow. You don't eat it. นางบอกว่าแตงโมเรากินเม็ดแต่ว่าฝรั่งไม่กินเม็ดท่านผู้ชมมีเยอะเรามาสรุปกันนะคะท่านผู้ชมวันนี้เรากินแตงโมให้ป้าป๋ารีวิวให้ป้าป๋าคนกันหน้ากินเม็ดแตงโมเพราะว่ามันมีประโยชน์ ต่อร่างกายหรือว่าประโยชน์ต่ออะไรก็ไม่รู้ของนางนะอันนี้คือคนกาน่าความเชื่อซึ่งเราไม่กินใช่ไหมแล้วนางก็กินสีขาวท่านผู้ชมกินสีขาวเราปกติเราก็ตัดแค่นี้ไทยพี่พูดว่าเขาดิบอะไรที่อ่ะ we eat it like up to here they were spoiling the food you have to eat it up to here yes oh นี่คือคนกาน่ากินถึงตรงนี้เลย you sure yes madamTuacola. Yeah, because it's basically we don't have the name for it. Yeah. Okay. Next, we try the guava. Falang. Falang คือนางต้องเอาเม็ดออกก่อนแล้วก็กินนะคุณผู้ชมแล้วก็กินทั้งเปลือกสรุปว่าวันนี้ได้รอยใหม่เยอะเลยนะสำหรับท่านผู้ชมคนไหนที่ดูทาง YouTube อย่าลืมกดติดตามกดกระดิ่งปุ้งกิ้งด้วยนะท่านผู้ชมและใครที่ดูทาง Facebook อย่าลืมกดไลค์กดแชร์ด้วยค่ะวันนี้ลาไปก่อนเออสวัสดีค่ะเจฟฟี่ณัชพิมพ์ค่ะในตามติดชีวิตมะนาวเมืองทองช่วงนี้เรากำลังอยู่ในช่วงของสงครามแฟกทองพวกเราเจฟฟี่ทีมมาดามและกองทัพ JFC ทุกท่านเราจะต้องร่วมมือกันในการกด Subscribe ใน YouTube ให้ได้ 500,000 ซับกติการ่วมสนุกในการลุ้นรับทองมีดังนี้อันดับที่1รางวัลใหญ่คือท่านผู้ชมที่เข้ามาติดตามหรือกดไลค์ใน Facebook YouTube Instagram และ Twitterอันดับที่2 5 popular comment ในทุกๆ episode ในซีซั่น2ใน Facebook และ YouTube อันดับที่3 1 popular comment ในทุกๆรูปตั้งแต่วันที่เราประกาศแจกทองอันดับที่4คือ Twitter สำหรับทวีตไหนที่มีคนรีทวีตมากที่สุดเกี่ยวกับตามติดชีวิตมะนาวเมืองทองอันดับที่5สำหรับใครที่เข้ามาแนะนำเพจหรือ recommendation ใน Facebook อันดับที่6คือแฟนตัวยงที่เคยเป็นแฟนตัวยงหรือกำลังจะเป็นแฟนตัวยงทุกท่านมีสิทธิ์ร่วมลุ้นในการรับทองพวกเราชาว JFC ทุกท่านจะต้องไปให้ถึง 500,000 ซับด้วยกันแล้วพบกันใหม่ในวันพรุ่งนี้คืนนี้ฝันดีราตรีสวัสดิ์บ๊ายบาย